প্রেমিসে বললো আচ্ছা এই সময়কারে যদি হাই উঠে যায় হাই তুলেও চলবে, ঠিক আছে? তবে তোরা বন্ধ কর, আজকের দিনকে এরা বলে নি কি, ঠিক আছে? প্রেমিসে বললো, হারসে বলো, হংসে বলো, তনসে বলো, दिल में बोलो, हम में बोलो, आगे में बोलो, सामने बोलो, पीछे में बोलो, दाएं बोलो, बाएं बोलो, मेरे काका बोलो, काकी बोलो, दादा बोलो, दीदी बोलो, भाई बोलो, बहना बोलो, कितने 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 जगह धन ही धन है, मन ही मन है, हमसे बोलो, हवाई बोलो, आप আচ্ছা কিছুক্ষণ হাত উপরে থাকলে খুব ব্যাপার। শাদি